가래가 생기는 원인은 다양합니다. 가래는 일반적으로 기관지나 폐에서 분비되는 끈적끈적한 점액으로 95%의 수분과 단백질, 지질, 무기질 등으로 이루어져 있습니다. 사실 정상적으로는 아무 이상이 없을 때에도 하루에 100ml의 가래가 분비되고 있다고 합니다. 가래는 보통 음식이나 민간요법으로 다스리는 경우가 많고 이비인후과에 가기도 하지만 잘 낫지 않는 경우가 많고 약을 싫어하는 분들이 많아 민간요법을 찾는 분이 많습니다. 어릴 때 라디오 광고에 많이 나왔던 용각산을 기억하시나요? 용각산은 전통적인 진해 거담제 약으로 200년 전 일본에서 가래, 기침, 인후통용으로 만든 가루약으로 우리나라는 현재 보령제약에서 출시하고 있어 약국에서 쉽게 구입할 수 있습니다. 길경, 즉 도라지, 새내가 가루, 행인, 감초 등으로 만든 가루약으로 역사가 오래된 약이며 현재도 찾는 사람이 많습니다. 개복숭아는 식용이 아닌 약용으로 많이 사용하는데 돌복숭아라고도 합니다. 개복숭아에 함유된 아미그달린이라는 성분이 기관지의 기능을 높여 기침을 멎게 하여 천식, 기관지염, 폐질환 등의 질환에 효과가 있다고 알려져 있습니다. 대부분 숙성시켜 액기스를 만들어 물에 희석시켜 먹는 경우가 많습니다. 도라지는 사포닌 성분이 많아 면역력을 올려주는 것은 물론이고 기관지 점액이 원활하게 생성이 될 수 있도록 도와준다고 합니다. 말린 도라지를 달여 먹거나 농축된 즙액을 먹기도 합니다. 배는 폐를 보호하고 열을 식혀주며 기침을 멈추게 하고 가래를 삭히는 일을 합니다. 몸에 해로운 독소를 밖으로 배출하는 역할도 하여 목이 쉬거나 열이 날 때 효과를 봅니다. 배에 속을 파내고 꿀을 부어 중탕을 해서 먹기도 합니다. 무에는 비타민C와 수분이 풍부하게 함유되어 있어 기침 해소에 좋을 뿐 아니라 가래도 제거해주는 효능이 있습니다. 평온하고 살짝 차가운 성질을 가지고 있어 열을 삭히고 해독작용을 하며 위장을 튼튼하게 하고 소화에도 도움을 줍니다. 귤은 가래를 삭히는데 굉장히 도움이 되는 과일이라고 하는데요. 비타민C가 많아서 감기 예방에 도움을 줄 수 있을 뿐만 아니라 면역을 올려주는 효과가 있기 때문에 가래가 생기는 것을 없애준다고 합니다. 천도혈과 척대혈인데 하루에 여러 번 손가락으로 눌러주면 효험을 보는 혈자리입니다. 천도혈은 쇄골 가운데 움푹 들어간 곳으로 기침, 가래, 기관지염뿐만 아니라 갑상선이 제 역할을 못할 때 효험을 볼 수 있는 혈입니다. 척대혈은 팔꿈치를 굽히면 금이 생기는데 금의 바깥쪽의 위치로 팔꿈치를 약간 구부리고 큰 힘줄과 뼈 사이에 손가락으로 누르면 오목하게 들어간 부분입니다. 지금까지 말씀드린 내용이 도움이 되셨다면 좋아요와 구독을 부탁드립니다. 감사합니다.